తాటికమ్మ చికెన్. మిక్సింగ్ చేయడం అయిపోయింది. దీంట్లో అల్లం పేస్ట్, మసాలా, ఉప్పు, కారం, పసుపు మంచిగా గట్టిగా పట్టిస్తాను. అరిటాకులో ఇదంతా వేసుకొని ఒక ఫోల్డ్ చేసుకోవాలి మంచిగా. తాటాకు మీద వేసి దాన్ని కూడా ఫోల్డ్ చేసుకోవాలి. ఓకే. ఫోల్డ్ మట్టిని అట్లా అప్లై చేసుకోవాలి. మొత్తం ఇట్లా అయితే మట్టితో కప్పేసినాం మంచిగా. మెల్లగరా. మొత్తానికైతే తాటికమ్మ చికెన్ అయిపోయింది. యమ్మీగా ఉన్నాయి. ఏడు కాడికి మంచిగా ఉడికింది. పీస్ టు పీస్ వస్తుంది. సూపర్ ఉంది ఫ్రెండ్స్.